โชคดีร่ำรวยมากด้วยโชคลาภค่ะพี่น้อง ก่อนอื่นก็ขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมามื้อนี้ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสู่คู่สู่คนค่ะ อนุโมทนาสาธุบุญอีกครั้งค่ะพี่น้อง สาธุ เฮงๆรวยๆกันทั่วหน้าค่ะพี่น้อง เดินทางไปไสก็พ้อแต่งูแหละ ลูกหลานปู่พญานาคราชองค์ดำเนาะค่ะ บางคนก็ถามเจี๊ยบเข้ามาเนาะค่ะ ว่าไปทำบุญไสแหน่เนาะค่ะพี่น้อง ก็แล้วแต่บุญสัมพันธ์เนาะค่ะ แต่ว่าช่วงนี้หลักๆเนาะค่ะ ก็ตั้งจิตอธิษฐานไว้เนาะค่ะ ถ้าได้โชคลาภข้อยสิมาทำบุญถวายกระเบื้องมุงหลังคาโบสถ์ จนกว่าเพิ่นสิสร้างโบสถ์สร้างวิหารตรงนี้แล้วเนาะค่ะพี่น้อง ด้วยใจที่ศรัทธาต่อปู่ย่าเนาะค่ะพี่น้อง เพิ่นก็ดลจิตดลใจให้มาเอาโชคลาภเนาะค่ะ งวดเมื่อกี้ก็ได้สามตัวตรงเนาะค่ะพี่น้อง ก็ได้สามตัวตรงเนาะค่ะ จากท่านปู่พญานาคราชเนาะค่ะพี่น้อง ก็จะเป็น 895 895 859 เนาะค่ะ ผู้ใดที่ได้โชคลาภไปที่ร่วมทำบุญมา ก็ขออนุโมทนาสาธุบุญ บ่ว่าพี่น้องจะคิดการใด ก็ขอให้สมมุ่งมาดปรารถนารวดเร็วทันใจ ที่สำคัญเนาะค่ะ ใกล้สิปีใหม่แล้ว ขอให้พี่น้องเดินทางปลอดภัย เดินทางไปไสก็ได้รับโชคลาภมากมายมหาศาลเด้อพี่น้อง อันนี้ก็จะเป็นบรรยากาศเนาะค่ะ ภายในทางวัดเนาะค่ะ ที่เฮามาทำบุญถวายกระเบื้องเนาะค่ะ ครั้งนี้จะเป็นครั้งที่สามเนาะค่ะ อาทิตย์ที่จะถึงนี้เนาะค่ะ มื้ออื่นมื้อฮือเนาะค่ะ ผู้ใดที่อยากทำบุญร่วมกันเนาะค่ะ อยากมีโชคมีลาภร่วมกัน ก็สามารถมาร่วมทำบุญได้เนาะค่ะ อยู่จังหวัดนครนายกเนาะค่ะ ณ สถานที่แห่งนี้เนาะค่ะ โบสถ์เก่าเนาะค่ะ เสร็จจากถวายปัจจัยเนาะค่ะ ตามกำลังในการซื้อกระเบื้องมุงหลังคาวิหารโบสถ์แล้วเนาะค่ะ พี่น้อง จะพาไปตั้งจิตอธิษฐานขอพร เปิดโชคเปิดลาภกับตายายเนาะค่ะพี่น้อง แนวทางรัฐบาลที่ให้ไปก็บอกเสมอว่าได้ไปแล้ว อย่าลืมทำบุญสร้างบารมีร่วมกัน คนเฮาเนาะค่ะพี่น้อง การที่คนเฮาจะมีโชคมีลาภอย่างเดียวค่ะ ที่จะนำไปเบิกเป็นตัวเลขโชคลาภได้ก็คือ บุญบารมีที่เฮาเฮ็ดเฮาสร้างเนาะค่ะพี่น้อง สะสมแต้มบุญเนาะค่ะ สะสมแต้มบุญให้มันสูงๆพี่น้อง บ่แม่นว่าไปขอแต่เลข คนเฮาขอแต่เลขอย่างเดียวมันบ่ถืกเนาะค่ะ เอาบุญไปแลกเอา ด้วยความเมตตาเนาะค่ะ จากองค์เทพเทวาสิ่งศักดิ์สิทธิ์เพิ่นให้อยู่แล้วค่ะพี่น้อง ว่าแต่มีบุญบารมีเนาะค่ะพี่น้อง อย่าลืมค่ะ บุญเท่านั้นค่ะ ที่จะนำพาให้ชีวิตเฮาไปในทิศทางที่ดี ที่ถูก ที่ควรเนาะค่ะพี่น้อง การที่เฮาทำบุญสร้างบารมีเนาะค่ะ ก็เป็นกำลังใจให้เบิดซุคนเนาะค่ะ ที่กำลังเริ่มที่จะทำบุญสร้างบารมีเนาะค่ะ คนอื่นจะแนมบ่เห็นก็ซ่างเนาะค่ะ แต่ข้อยเชื่อว่าองค์เทพเทวาสิ่งศักดิ์สิทธิ์เนาะค่ะ ที่เฮานับถือเพิ่นแนมเห็นแน่นอนล้านเปอร์เซ็นต์เนาะค่ะพี่น้อง อย่าไปสนคนรอบข้างค่ะ อย่าเอาปัญหาชีวิตของคนอื่นมาเป็นภาระให้เจ้าของเนาะค่ะ เดินหน้าทำบุญสร้างบารมีอย่างเดียว ตัวเลขโชคลาภบ่จำเป็นต้องไปเอากับอาจารย์ใดเนาะค่ะพี่น้อง ถ้าเฮามีบุญบารมีหยิบตัวใดมันก็ออก ซื้อตัวใดมันก็ถูกเนาะค่ะพี่น้อง อันนี้ความเชื่อ ความศรัทธาส่วนบุคคลเนาะค่ะ อาทิตย์ที่จะถึงเนาะค่ะ อีกมื้อสองมื้อเนาะค่ะ อาทิตย์ที่จะถึงนี้ ก็จะกลับมาทำบุญถวายกระเบื้องอีกเนาะค่ะพี่น้อง ขอโตไปผลิตเงินจักมื้อสองมื้อก่อนเนาะค่ะพี่น้อง ก็จะกลับมาเนาะค่ะพี่น้อง เชื่อบ่ ถ้าเฮาซื้อหวยหยังมันก็ออกเบิดแหละ ถ้าเฮามีบารมี บารมีสำคัญเนาะค่ะ ผู้ใดที่มีทั้งบุญทั้งบารมี อธิษฐานจิตหยังมันก็ได้ดังใจปรารถนาเนาะค่ะ บุญเฮาบ่เฮ็ดบ่สร้างเฮาก็บ่ได้เนาะค่ะ บุญบ่สามารถซื้อได้เนาะค่ะ บารมีก็บ่สามารถเอาเงินไปซื้อได้ ต้องปฏิบัติ ต้องลงมือเฮ็ดด้วยโตเฮาเองเนาะค่ะพี่น้อง ยืนได้ด้วยลำแข้งตัวเอง มันดีที่สุดเนาะค่ะพี่น้อง ถ้าบ่จำเป็นน่ะ อย่าสิไปเพิ่งพาผู้ใด เพิ่งพาเขา ยามเฮาแบบลืมตาอ้าปากได้ เวลาเขาทวงบุญทวงคุณ เฮาก็สิโมโหก็สิโกรธให้เขา มันก็บ่แม่น บางคนบางท่านเห็นมาแล้วเนาะค่ะ ซ่อยเหลือไป พอลืมตาอ้าปากได้ เฮาทักหา เฮาเว้านำ ก็ย้านแต่เฮาทวงบุญทวงคุณ มันมีเนาะค่ะพี่น้อง คุมื้อนี้ข้อยถึงบ่ยุ่งเกี่ยวกับผู้ใด คุมื้อนี้เนาะค่ะพี่น้อง ข้อยบ่ยุ่งเกี่ยวบ่อิหยังกับผู้ใด ข้อยตั้งหน้าตั้งตาใช้ชีวิตของข้อยให้มันเกิดบุญบารมีมากที่สุด เพราะว่าข้อยเป็นคนที่ศรัทธาต่อองค์เทพเทวา สิ่งศักดิ์สิทธิ์ โดยเฉพาะท่านปู่พญานาคราชเนาะค่ะ ชีวิตเปลี่ยนแปลงไปในทิศทางที่ดีได้ด้วยคุมื้อนี้ก็ย้อนบุญบารมีเด้อ คนซื่อเจี๊ยบ บอกไว้ ณ ตรงนี้เลยเนาะค่ะพี่น้อง คนซื่อเจี๊ยบบ่มีคำว่าบังเอิญเนาะค่ะ ทุกอย่างที่ได้มาในชีวิต โดยเฉพาะโชคลาภ ล้วนแล้วแต่เกิดจากบุญบารมีที่ข้อยเฮ็ด แรงศรัทธาที่ข้อยมีต่อองค์เทพเทวาสิ่งศักดิ์สิทธิ์เนาะค่ะ เฮ็ดบุญไว้แหน่พี่น้อง อย่าขอแต่เลขหลาย ขอเลขเขาอย่างเดียว อายแม่นางตะเคียน อายผี อายสาง อายเทวดาตั๊ว ไปขออย่างเดียวเนาะ บ่มีบุญบารมีไปอธิษฐานให้เพิ่น บ่มีบุญบารมีไปอนุโมทนาให้เพิ่น มันก็อายตั๊ว อายผีเนาะค่ะพี่น้อง ทำบุญให้ผีมันอายเนาะค่ะพี่น้อง เฮ็ดบุญให้ผีมันอายพี่น้อง เจ้ากรรมนายเวรมันมีทุกคนเนาะค่ะ บางเรื่องที่แนมบ่เห็นก็บ่อยากไปยุ่งกรรมมากมายเนาะค่ะพี่น้อง ถ้าเฮาไปยุ่งกรรมผู้อื่น หลักๆ เฮาก็อาจจะเจ็บป่วยกายสังขารได้ โปรดเข้าใจเนาะค่ะ อันใดซ่อยได้ก็ซ่อย อันใดที่มันเหนือบุญเหนือบารมีของเฮาก็อย่าไปยุ่งหลายเนาะค่ะพี่น้อง คนเฮา เจ้ากรรมนายเวรผู้ใดก็บ่อยากให้มีอยู่มีกิน สิ่งเดียวที่จะเฮ็ดให้ชีวิตเปลี่ยนแปลงได้ เว้าเสมอก็คือบุญบารมี ปฏิบัติเอาค่ะ ถือศีลเจริญภาวนากรวดน้ำใส่บาตร หยาดโพกสวดมนต์ก่อนนอนเนาะค่ะ ปฏิบัติเอาค่ะพี่น้อง อันนี้ก็จะเป็นศาลตายาย มาทุกครั้งก็มากราบตายายเนาะค่ะ เพราะว่าขอพรหยังตายายก็ให้เสมอ สำหรับลูกหลานปู่พญานาคราชผู้นี้เนาะค่ะ มายามใดก็เห็นแต่งูเนาะค่ะพี่น้อง มาสถานที่แห่งนี้ก็เห็นแต่งู บ่มีว่าไปไสบ่พ้องูตั๊ว